ভিক্ষুক আইলে খালি পয়সা। যে যা টেকা রুজি করবে আনি আমার টাই মারে, আমারে বুড়া হয়ে যাবে। সাদা হয়ে গেছে, একবারে। ভাই, আমার মানুষ। ও বাতিজা। জি চাচা, কও। আমরা এই যে কাম কাজ করি, কাম কাজ করিয়া কুনু একটা ফায়দা মিলের না, বুঝছইন? জি। বিদেশ থাকি আইছি, আইয়া মইও পঙ্গু অই গেছি। এখন বর্তমানে কথা কইয়া একটা ধান্দা লাগাই, গাঁও থাকি চাইর পাঁচগু মানুষ মিলাইয়া একটা ধান্দা লাগাইয়া দেখি গিয়া যে ভিক্ষা করাইতাম পারি, ভিক্ষা করাইলে খালি পয়সা আইবো। মানুষ কানো? ওবা, তুমি যাইবায় ওবায়, আর আমি যাইমু অমুকা। আর ওবাতে এই যে গাঁওর মানুষ কিছু পাইলে মিলাইয়া লইয়া আইয়া দুইজনে ভিক্ষা করিয়া যা পাইমু, তুমি আধা, আমি আধা। জি, আচ্ছা, ঠিক আছে। তে কাজ করো, তুমি যাওগি অমুকা, আর আমি যাইগি অমুকা। গিয়া দেখি মানুষ কুনবা তাই, তুমি ছোট ছোট ফুয়াইন পেলে ভালা অইবো, তাই দেখলে মানষে ভিক দিবা। আর মুই বড় বড় তারে আনমু, তাইন তো দেখতে এলাই মেলাইয়া কইবা, ভিকটা কিলা লওয়া যায় দেখবা। ওকে। ও বন্ধু অকল, কিতা লাগি দরকার আছে? উবা, উবা। কিতা কছ? বহুত দিন আমরা প্ল্যান একটা বার করছি, একটা বুদ্ধি করছি আমি আর আমার বড় চাচায়। তাই কইছইন বুদ্ধি এগুত মাতানে দিবা আমার। হিগুরে তো দিলাম অমুকা মানুষ জোগাড় লাগি। আর আমি দেখি অমুকা গিয়া মানুষ চাই। ও দেখি আর মানুষ। ও বাবা, ইনো কিতা কররায়? ও ভাই নি, না বালা, অনো একটু বই বাও না, রইছি। তোমার লগে দরকার আছে আমার। ও ভাই, কিতা কররা? না, বালা আছি, একটা বুদ্ধি লইয়া আইছি। ও ভাই, কিতার লাগি আইছো আমার কাছে? কিতা বুদ্ধি বার করছো? আমি অউ বুদ্ধি আইছি। এখন তো বর্তমানে যে দেশর পরিস্থিতি, মানষে কেউ করে রুজর কামো গেলেও ঠিক মতো টেকা পয়সা দেয় না। তে একটা বুদ্ধি, ইয়া আল্লাহ, তোমার না রে বো, পিঁপড়া আগে খাইলা রে বো। তখন আমি ওখানে বুদ্ধি লইয়া আইছি যে তোমারে দিয়া আর একজন তোমার লাখান মানুষ পাইলে লইয়া একটা বুদ্ধি করি একটা ভিক্ষার ধান্দা বার করতাম ওখান। ও আচ্ছা, ও বুদ্ধি লাগি নি। তে ঠিক আছে, ই বুদ্ধি তো বালা, বুঝছো নি? আর আমিও তো বেকার বেটা ঘুরি, কুনু কাম কাজ নাই। তে তো ই বুদ্ধি অইলে আরো বালা, রুজি 2-4 টেকা করতাম পারমু। আর মানুষ একজন আমার কাছে আছে, এনরেও আনতাম। কোন জাগাত আছইন তোমার মানুষ? অইলে তানরে লইয়া আইবায়। আমার মানুষ অইন ও সামনে বনো আছইন, অনো থইয়া আইছি একটু আগে, আইয়া আমি অনো বইছি, তানার লগে মাতিয়া। ফের আইউক্কা, তানরে লইয়া আইগি। জি, জি, আইও। ও দেখি আর এই নি না কিতা মানুষ। জি, জি, ও এই না আমার আও, আও। বন্ধু মানুষ আছে, আইউক্কা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আমি আইছলাম বা এক দরকারে তোমার তান কাছে, আমার প্রস্তাব রাখবায়নি? তাইনও হুনছইন, হুনিয়া তান একটু বালা লাগছে। আপনার বালা লাগবো কি কিতা জানি না, এখন রাখবায়নি প্রস্তাব? প্রস্তাব ইগু কিতা? হুনি যাও। পাইছি মক্কেল দুগু, দুইওগুর তানে কাম অইবো। দেখমু, বাদে কিতা করা যায়। ওই, ওই যে যেখান কইছইন, আর ঠিক আছে, ওখান ওই, ওই বই, বইটা চলবো। তে, এই ধরনের লঙ্গি এখান লাগবো পুরানা, গামছাও এখান লাগবো, বুঝছো নি? লাঠিও লাগবো। তে আমরা যাই, ওটার ব্যবস্থা করা লাগবো। তে আটো। কেরাও যাই তাই। ও তো গামছা এখান খার মেলা, ওখান মারি দে। ওখান, ওখান অইবা। ল, ল, ওখান ল, এখন লই যাও। তখন আমরা একটা বুদ্ধি অইছে, গামছা পাইছি, লঙ্গি লাগবো। পাটিও লাগবো। তুই আগুয়াই। গামছা ওখান আমার না, না, এখানে আমার আইন ও তো লঙ্গি আর লঙ্গি ওখান মেলা দিছে, ওখান, ওখান আনো বন্ধু, আনো। ওই যাই, ওই যাই। ও সর্দার সাব, আমার বন্ধু ওখান বালা কাম করলা নি, গামছা এখান পাইলাম রাস্তাত, লুঙ্গি এখান পাইলাম, দুইওখান তাইন নিলা গি, ওখান বালা করলা নি। আমার দাদার নয়া লাঠি এগু আছে, ওগু আমি তোমারে দিলাম, টেনশন করার লাভ আছে নি। অত বউল লাগবো, বউল তুকানি লাগবো। বউল এগু যেটা বাড়ি থাকি আনলি। বন্ধু ঠকাইলায়। না রে বা। ও দেখো বউল এগু ফালাই। এগু ফালাই, যা, এগু আমার লাইন অই গেছে গিয়া, বুঝছো? ও বন্ধু, এগু আমি নেই। আমি নেই রে বা। না, আমি নেই। নয়া লাঠি পাইরা। নয়া লাঠি পাইরা। তাই না, তোমার লাঠি দিমু, মানুষে এখন দিমু লগে। তৈয়ার অইছে বন্ধু, আমি। ও, তৈয়ার আইও। তৈয়ার, এখন আমরা যাই, হ্যাঁ? ও, যাই। ইতা রে, আবো বুয়া চুরান, কুম বালা থাকি। ও সামনে আও। ওই যে চাচা, ও চাচা, ও চাচা, ও আমি তারে লই আইছি। কিতা বেটা বাতি? ও চাচা, ও তারে লই আইছি। তারে লই আইছো নি? তো বা হুনো আমার কথা। শর্টকাটে মাতিলে টাইম শর্ট। তারাও দুইজন আইছইন আমার লগে। দেখইন তারা যে বেশ। এখন তুমি তাইন দুইজনে তান তান লগে একজন একজন অইয়া যাইবায় না নি? আর আমরা একটা ইয়ো বানাইয়ার যে যা টেকা রুজি করবে আনি আমারটাই দিবা, বাদে বাটিয়া সবরে দিমু। ঠিক আছে নি? পারবায় নি চাইরোজনে? হয়, হয়। পারবায় নি? আমরা আছি, আছি। হ্যাঁ? আরে, আমরা আছি। আচ্ছা, তে আর ওকে, আল্লাহ আল্লাহ, আমার বাড়িত হকলতা হাতে যাইয়া দেই। আরে বাবা, আইও আছে। আচ্ছা, খাইবা। কিতা রে বউ, বন্ধু, আমারে কিলা লাগে, রইছে নি আমারে? তোমারে যে হকির হকির হউ বাটে লাগে, আমারে তো এই গেটাপে কেউ বিক্রি তোমারে আমি সিস্টেম করি দিয়া, সর্দার সাবে হকলতা দিয়া দিছইন আমারে। সর্দার সাবে দিছইন নি, আচ্ছা। ও, ইটা দি কিতা করো, বন্ধু? দেখো, তোমারে আমারে বুড়া হইয়া একবারে সাদা হয়ে গেছে, একবারে। ও দেখো, আজ তুমি আমারে লাইন, তোমারে ও, আমিও তোরা লাগিয়া দে। ও, সেই লাগে। দেখো নি, এখন আর ইচ্ছা হইছে বিচার নাই। যেটা কইবো ডাইরেক্ট একবারে খাঁটি। এখন তুমিও যিবা গিয়া অন্ধ বেটা। আমি কিতা হইতাম? তুমি জানো কে জানে দড়ি দড়ি লইয়া আটাইবা, বুঝছো নি, অন্ধ বেটা। মানে, ও চাইয়া চাইয়া অন্ধ কইলে মানুষে বিশ্বাস করে। এই যে, তুমি এখন তো অন্ধ হইয়া যাইবা গিয়া, তুমি তারে দেখো না আগে তুইয়া। আর ওটা চোখ তুমি ধরো না, এখন তুমি চাই না, কামড় বাজে গিয়া, আরাম দাও বাজে গিয়া। আল্লাহ, আল্লাহ, যাও গিয়া। যাও, বন্ধু। আল্লাহ, আল্লাহ, যাও, যাও। হায় রে কপাল মন্দ। সব থাকিতে অন্ধ। এখন তুমি ওইবা প্রতিবন্ধী, আর ওখান দিয়ে কোনো বা তেরা করো, ওখানে বা ঝুলিয়ার একবার তেরা করি, ওলা, ওলা, আমি তো কই মহার ফুয়া বিচারে প্রতিবন্ধী, বুঝছো নি, মাইজে দুটা টাকা পয়সা দেওয়া তো। বুঝছো নি? জানলে কই মামার ফুয়া ঘুরিয়ে বাবা প্রতিবন্ধী রে ভাই, টাকা পয়সা দিতে দে, মাইজে রেখে দেবো। আইও। এরা ভাই, ওই দেখো মানুষ এদের বন্য বিচারা গেলা যায়। ও চাচা, তোমার ভাইকে কিতা কয়? আমার এগুলো রে বাবু, জীবনী রে বাজু রে, যা যাই জগৎ রে বা, আল্লাহ যে আপনার দিছন। বাবা, হইছে কি বা আপনি? জোয়ান বেটা, হে উগরে বাড়িত থইয়া কাম কাজো গিয়া টেকা রুজি করতে আরে, হে উগরে লিয়া ভিক্ষা করে। আর দিলাই, দুখ লাগি গেছে, দিলাই। অনে ও আছে 100 দাও, আর অনে 100 টেকা আছে, বুঝছো নি? দাও। ন কাম কাজো লাগিও রে ভাই, ইতা তো করিয়া ফায়দা নাই। বাড়িয়ে করে খোয়া শুনি তাহলে টেকা পয়সা আল্লাহ দান, কি আল্লাহ রে করিয়া দেখা দান। তুই একটা সাহায্য করুক্কা। আল্লাহ বাবু। মানুষ তো না বাড়িয়ে করে আইও যাই গিয়াম, ধন্যবাদ। টেকা পয়সা আল্লাহর দান, কি আল্লাহ রে করুক্কা দান। এখন তো মানুষ তো বাড়িত গিয়া পাইলাম না। একজন ভাই চলা দিয়া সারাদিন যদি যাইবা জন পাইলাই, তে আর ওই জীব কিছু।